వెల్కమ్ టు మై యూట్యూబ్ ఛానల్. నేను ఏసీ టెక్నీషియన్ వాలి. ఈరోజు డబుల్ డోర్ ఎల్జీ ఫ్రిజ్ బోర్డ్ చెక్ చేయడం మనం తెలుసుకుందాం. మన ఛానల్లో సబ్స్క్రైబ్ చేయని వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, షేర్ చేయండి. లైక్ చేయడం వల్ల ఈ వీడియో చాలామందికి వెళ్ళే అవకాశం ఉంటుంది. ఇంకా మనం టాపిక్లోకి వెళ్ళిపోదాం. ఎల్జీ ఇన్వర్టర్ డబుల్ డోర్ ఫ్రిజ్ కంప్రెసర్ ఆన్ అవుట్లా చెక్ చేస్తున్నాను. బ్యాక్ కవర్ ఓపెన్ చేసి దాని లోపల పీసీబీ ఉంటుంది. కవర్ ఓపెన్ చేశాను. పీసీబీ ఎదుగుండి పవర్ సప్లై ఇచ్చాను. ఎల్ఈడి ఒకసారి బ్లింక్ అయిందంటే లోపల సప్లై వచ్చింది. 3-4 మినిట్స్కి అవుట్పుట్ వస్తుంది. 1 2 3 4 5 6 7 సార్లు ఎల్ఈడి బ్లింక్ అవుతుంది. అంటే పీసీబీ బోర్డ్లో డిఫెక్ట్ ఉన్నట్టు అనమాట. పీసీబీ బోర్డ్ చేంజ్ చేసుకోవాలి. చూసారు కదండి డబుల్ డోర్ ఇన్వర్టర్ ఫ్రిడ్జ్ బోర్డ్ చెక్ చేయడం ఎలాగో. అలాగే మరొక వీడియోలో మళ్ళీ ఇంకో టాపిక్తో వస్తానండి. అంతవరకు సెలవు అండి. నా ఛానల్ సబ్స్క్రైబ్ చేసి లైక్ చేసి షేర్ చేయండి. థ్యాంక్ యూ.